아니 근데 그 취미가 어떻게 됩니까? 이거 개인적인 질문 해도 돼요? 저 축구랑 낚시요. 그 어디 팀이 있어요? 네, 저희 조교들이랑 팀 짜서 합니다. 아 조교분들하고 그러면은 거의 뭐 군대 축구겠네. 갑니다 갑니다. 자 슛. 수비수 같이 뛰었어요. 아, 슛. 뭐 쳐다만 봤어요. 축구하고 낚시. 아 낚시. 야 이거 좀 독특하다. 네. 낚시는 저 그러면 저 조교들이 밑에 잠수해가지고 그 돌돔 이런 거 뭐 끼가 이렇게 당겨가지고 사단장 낚시 그래 합니까? 근데 진짜 제가 돌돔을 많이 잡아요. 제가 어복이 있어서. 본인이 잡은 거 같죠? 한 명씩 없어지는 것 같기도 하고. 자세가